ส่งไปเถิงยังดวงทิพยวิญญาณ ของพระเดชพระคุณหลวงปู่พระราชจินดานายก ดังนั้น ต๋ามจาฮีตประเพณีของล้านนา ตี้ได้ประพฤติปฏิบัติมาเป๋นฮีตฮอยโบราณ เมื่อผู้ใดผู้นึ่งได้เถิงแก่กาลมรณภาพก็ดี ได้เถิงแก่กรรมไปก็ดี เสี้ยงจีวิตไปก็ดี ธรรมตี้เปิ้นนิยมเอามาเตสน์เตสนาธรรมกั๋น ในคืนแรกและคืนตี้สอง ก็คือธรรมาลัยโผดโลก แล้วก็ธรรมมหาวิบาก ตั้งแต่อดีตเถิงปัจจุบันนี้ ก็ถือว่าเป๋นขนบธรรมเนียมวัฒนธรรมตี้สืบสาน สืบทอดกั๋นมา รุ่นต่อรุ่น ยุคต่อยุค สมัยต่อสมัย เป๋นลำดับมา ก็เป๋นส่วนนึ่งตี้ทำหื้อพระพุทธศาสนา มีความเป๋นเสถียรภาพ มีความมั่นคง สืบมา ดังนั้นในค่ำคืนนี้ เนื่องจากว่า ในพิธีเคลื่อนสรีระสังขารของพระเดชพระคุณหลวงปู่ ตลอดเถิงพิธีพระราชทานน้ำหลวงสรงศพ ก็เป๋นเวลาเกือบทั้งวัน ทางฝ่ายคณะสงฆ์จังหวัดลำปาง นำโดยท่านอาจารย์ท่านเจ้าคุณพระจินดารัตนาภรณ์ เป๋นต้น ตลอดเถิงฝ่ายบ้านเมือง มีผู้ว่าราชการจังหวัดลำปางเป๋นต้น พร้อมด้วยหัวหน้าส่วนราชการทุกหมู่เหล่า ก็ได้จัดได้ทำพิธีนี้ขึ้นมาอย่างสมเกียรติสมศักดิ์ศรี ของพระเดชพระคุณหลวงปู่พระราชจินดานายกเฮา เป๋นเวลาตี้เกือบทั้งวัน ดังนั้นในค่ำคืนนี้ ก็จะย้อนอดีต ย้อนเวลา หาธรรมตี้เปิ้นได้เตสน์เตสนาธรรมเอาไว้ต๋ามความนิยมตี้สืบทอดกั๋นมา ก็จะได้อัญเจิญเอาธรรมาลัยโผดโลก มาเตสน์เตสนา หื้อคงอยู่สืบต่อไป อาศัยคุณศีลคุณธรรมคุณบารมี ของพระมหาเถระเจ้ามาลัย ตี้ท่านได้ทรงอภิญญา สามารถตี้จะไปโปรดสัตว์นรกในอบายภูมิทุกจั้นได้ ตลอดเถิงผู้ตี้ทำกรรมเอาไว้ในขณะตี้ยังมีชีวิตอยู่ ได้ไปหลงคลองข้างอยู่ ณ แห่งหนตำบลใด อยู่ในภพภูมิใด ตี้บ่พึงประสงค์ ด้วยอำนาจคุณศีลคุณธรรมคุณบารมีของพระมหาเถระเจ้าเทพมาลัย ก็สามารถจะไปอุ้มปกยกย้ายดวงจิตวิญญาณเหล่านั้นหื้อป๊นไปเจียดเสียความทุกข์ทรมาน ตี้ถูกแผดเผาโดยเปลวไฟในห้วงอบายได้ ถ้าหากว่าเขาเหล่านั้นบ่ได้ทำอนันตริยกรรม อย่างร้ายแรง ดังนั้นในค่ำคืนนี้ ก็จะได้อ้างเอาคุณศีลคุณธรรมคุณบารมีของพระมหาเถระเจ้า จะได้ส่งไปเถิงเติงยังดวงทิพยวิญญาณของพระเดชพระคุณหลวงปู่ พระราชจินดานายก ได้ฮับฮู้ ได้ฮับทราบ แล้วจะได้อนุโมทนาเพิ่มพูนบารมีของหลวงปู่ หื้อไปสู่จุดหมายตี้หลวงปู่ได้ผาถนา และตั้งสัจจะบารมี ไปเถิงไปเติง ต๋ามความประสงค์ของหลวงปู่ ดังนั้นก็จะได้แต่เตสนาธรรม เป๋นภาษาปื้นเมืองเหนือ มาลัยโพธิ์โลก เป๋นลำดับไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุรานะมาหินิยัง พุทธะเสฏฐัง นะมิตโต พุทธะกะทัสสะ สังฆัจจัง ธัมมัญจะ สังฆัญจะ นะมิตวา สักการะจะนะปะตัง มารัยยะนะมะวัตถุ ปะระมัตถะวิจิตตัง อะระหิสัง สะมาเสติ สาธะโว ดูราสะปุริสะตังหลาย อาจ๋ารย์เจ้า ต๋นแป๋งกัมภีร์มาลัยอันนี้ หากตั้งไว้หื้อเป๋นตี้ไหว้ และสักการะปู๋จาแก่คนและเตวดาตังหลาย เปื้อหื้อหดหายอันตรายตังภายในและภายนอก ทุกดาวกอกขันธสีมา ด้วยกัมภีร์มาลัยอันนี้นาแลนา ต๋ามอัตถกถาแห่งบาทอันนักปราชญ์เจ้าตังหลาย เปิงฮู้ดังจักวิสัชนาไปภายหน้านี้แด่เต๊อะ นะมิตวา ผู้ข้าก็ไหว้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพระปริยัติธรรมตั๋วงามประเสริฐอันบังเกิดแต่พระอุรา นะมิตวา ผู้ข้าก็ไหว้ยังพระอริยสงฆ์ต๋นทรงจตุปริสุทธาศีลใสสะอาด ต๋นปฏิบัติต๋ามฮอยพระพุทธบาทสัพพัญญู นำเอากำสอนต๋นกู้โลกลา หื้อบังเกิดศรัทธาประสาทะแก่กาแก่คนและเตวดาตังหลายนาแลนา อตีเต กาเล ในกาละอันล่วงแล้ว ยังมีต๋นแก้วมหาเถรต๋นนึ่ง จื้อว่าเตปะมาลัย ต๋นทรงศีลใสวิเศษ ประกอบไปด้วยเหตุอิทธิฤทธิญาณิสยา ก็อาศัยเซิ่งบ้านอันนึ่ง จื้อว่ากัมโปจกาม อันอยู่ในเขตตัมปนายะทวีป อันเป๋นตี้อยู่แห่งแก้วเจ้าสามประก๋าน เอกทิวาสัง ยังมีในวันนึ่งไส้ มหาเถรเตปะมาลัย ต๋นองอาจเจ้าก็กากาศไปสู่ยังมรณะหก เปื้อจักยกเอาฝูงเปรต อันได้สังเกตเมินมา พระวิสิทธิ์ตั๋วเจ้าก็เข้าไปสู่สำนักแห่งพญายมพิบาลวันนั้นแล ในเมื่อพญายมราชหันแล้วยังต๋นแก้วเตพมาลัย ก็ผาสะไลแจ้งจอด ฉลาดฮู้ฮอดทุกอันว่า ภันเต ข้าไหว้เจ้าต๋นบุญมาก เจ้ากูลุกจากพันเตศเขตใดมานั้นจา ติปากะโต มหาเถร เถระเตพมาลัยก็ขานกำไปแล้วรีบว่า เฮาลุกจากชมพูทวีปเมืองคนมา มีกำผาถนามักใค่โผด ปูดฝูงมวลสัตว์ อันต้องโต้ษอยู่ในอบายแต๊ดีหลี ยมราชาหะพญายมราชก็จึงยกนิ้ววาดวันตา ว่า ข้าแต่เจ้ากูผู้มีบุญมาก จบฉลาดฮู้ออด อันว่าจาวเมืองนอกชมพู เขายังฮู้กระตำบุญมีมาก ฮู้ว่าเขากระตำบาปมีหลายอันจา เต สัตตา อันว่าสัตว์ตังหลายมวลมาก เขาละกราบไหว้เมืองคน พาเอาต๋นตั๋วเข้ามาสู่ มาอยู่ห้องอบาย ยังมีหลายเหลือล้น เขาก็ปรารถนา ใค่หื้อป๊นเสียจากทุกข์โต้ษ ใค่เสวยสุขโสดสำราญ โดยบุญสมภารพระเป๋นเจ้าได้พ่องเต๊อะ ตี้หั้นว่ามหาเถรเตพมาลัย ยังพระรงค์สินใสสะอาด เจ้าก็ลีลาดไปผ่อยังฝูงหมู่สัตว์นรก อันต้องโต้ษมีอยู่หลายโกฏิหลายแสน เจ้าก็ไปสู่แดนนรกแปดแห่ง อันกรรมวิบากตกแต่งหื้อเป๋นไป มีต้นว่าวิตรณี หม้อใหญ่ โลหะกุมภี ใจ๋ปอดี อุสุตะนรก มีขอบเขต สังคตนรก เขตเปรตปูนกั๋ว ต๋ายแล้วกลับก๋ายมา เป๋นตั๋วดังเก่า อเวจีมนรก นรกสัตว์ฮ้อนเอาโดยป่องไฟ บังเกิดหื้อเป๋นไปหลายเยื่อง โลรุวานรก เป๋นดั่งเครื่องกงจักร สันตะนรก ก็ลักพับแผ่ว ออดวิริยะนรก ขอดสุดไป เจ้าก็บ่ดูดายแต่ใส มีใจ๋มักใฝ่โผดฝูงสัตว์มนรก คือป๊นเสียจากอบาย เจ้าก็กฎหมายสังเกตไว้ เว้นแต่โผดบ่ได้ เพราะเวรห้าประก๋าน ยังจักทรมานกรรมวิบาก เพราะอนันตริยกรรม กรรมนั้นหากเป๋นนัก จักเอารอไว้ถ้า ยังพระอริยเมตไตรเจ้า จักมาทันลัดภัยโผด หื้อป๊นเสียจากโต้ษ เมื่อไปลูนนั่นแลนา ตี้หั้นพระมหาเถรเจ้ามาลัยก็ปิ๊กคืนไปบ่ช้าสู่สำนักยมราชา อาหะก็กล่าวว่า มหาราชต๋นฉลาดเป๋นใหญ่ในอบาย ฝูงสัตว์ตังหลายทุกหมู่ถ้วนหน้า กู้ยิ่งจายอันทะลง ตุ๊กข์ในอบายยังมีหลายมากล้น เขาบ่ได้ป๊นก็คือ พวกกระตำเวรห้าประก๋าน ยังรอถ้าพระต๋นบันบ่เศร้า คืออริยเมตไตรเจ้าอันจักลงมาโผดฝูงสัตว์แลนา ยมราชาพญายมราชก็ยกมือขาบวันตา ว่าข้าแด่เจ้าต๋นมีบุญมาก ต๋นกรุณาโผดฝูงสัตว์โลก สาธุดีๆ อันนึ่งผู้ข้าขอสั่งกำ ขอเมตต๋าไปบอกแก่จาวเมืองนอกจมปวน หื้อเขาเฮ่งฮีบกระตำบุญ หื้อตานฮักษาศีลภาวนา อย่าหื้อขาดจะได้ประมาทละสา อย่าหื้อเขาได้ปิ๊กปอกคืนมาตี้เก่า อย่าหื้อมาต้าลงตุ๊กข์เล่าเอาเวรจี๋ หื้อเขาหนีไปไก๋หลีกเว้น ป๊นจากตางเส้นเข้าสู่อบาย ขอนิมนต์พระเป๋นเจ้าจุ่งได้เผยแผ่เอากำนี้ไปบอกแก่จาวเมืองนอกจุมปวน อย่าหื้อเอาได้กระตำปาณาติบาต อย่าได้เข้าอำนาจแห่งตัณหา มีใจ๋โมหะโลภหำของต้าน อย่าเล่นจากผัว ผิดผัวจากเมียแห่งต๋น อย่าจุไล่กำสนกำส่อ อย่าดื่มน้ำเหล้าล่ออย่าเมา อย่ากวนเกาด่าจี้ตี๋พร่ำ อย่าได้ใจ๋หำด่าป้อตี๋แม่ อย่าได้ตัดไม้สะหลีมหาโพธิ์ อย่าได้ม้างแก้วโกศเจดีย์ อย่ากระตำให้แก่ภิกษุณี กระตำหื้อเลือดตี๋นแห่งพระเจ้าออก จุ่งปากั๋นประกอบหื้อเป๋นหิตานุหิตะ ปากั๋นหมั่นพิจารณา จ๋ำเริญเมตตาภาวนายังเตวทูตตังห้า ก็จักได้เป๋นบุญไปแก่กานำไปสู่จั๊นฟ้าและเนรปาน ขอนิมนต์ต้านเป๋นเจ้านำเอาความนี้ไปบอกแก่ฝูงจาวเมืองนอกจมปู รีบแด่เตอ เถโร อันว่ามหาเถระเทพมาลายต๋นองอาจ ได้ยินกำสั่งพญายมราชราชา เจ้าก็ฮีบเสด็จมาโดยล่วงอากาศ ก็มาเถิงอาวาสวิหารต๋นเถิงวรุณ มาฮอดหุงเจ้าจอดมาเถิงเจ้าก็มา ถือเอายังบาตรหุงห่มผ้าคาดปริมณฑลแล้วก็เสด็จหนไปสู่บ้านโพจกาม อันเป๋นตี้เกยเอาข้าวบิณฑบาตในอาวาสเกหาตี้หั้นแล มนุสสา อันว่าคนตังหลายในบ้านหั้นเขาก็เป่าปกเตื๋อนกั๋นว่า ดูรา เฮาหญิงจายตังหลายเอ๋ย บัดนี้ต้านมหาเถระเจ้า ต้านก็เข้ามาเมตต๋า จุ่งปากั๋นหาสังใส่บาตรกู้คู่คน ขออาราธนานิมนต์ไว้ก่อน เปื้อบ่หื้อผู้ข้าตังหลายหย่อนตังตาน หญิงจายลูกหลานจาวบ้านเขาก็ออกปากต้านนิมนต์ เขาก็ยอยกเข้าใส่บาตรอยู่ในหัตถบาตรต๋ามวินัยกองแล้ว อุจจับทองฉลาดก็มา เว้นข้าวบิณฑบาตปากั๋นหยาดน้ำใหม่ตานก็มีวันนั้นแล อันตะในกาละยามนั้นพระมหาเถระเจ้า ต๋นองอาจก็มาถือโอกาสเจียรจาว่า ดูรา อุปาสกะ อุปาสิกาเหย จุ่งปากั๋นดาฟังยังกำเอาเก่า ต๋ามตี้เฮาได้ฮับข่าวกำสั่งมหาแห่งฝูงสัตตาเพศใหญ่อันอยู่ในมอนาหกใหญ่น้อย บ่ฮู้กี่ร้อยกี่หมื่นกี่แสน ยังมีมากเหลือแล เขาก็ปากั๋นแผ่กำมหายังปัณฑะวงศาปี้น้องอันอยู่แห่งห้องเมืองคน ก็ปากั๋นเมตต๋าฝูงเมตต๋าเพศใหญ่ หื้อเขาได้ใจ๋ ใฝ่จมบานนา คือมีจุ่งศรัทธา ตานฮักษาศีล ฟังธรรมอย่าได้ขาด หื้อได้ใส่บาตรหยาดน้ำไปหา ฝูงสัตตาเป๋นใหญ่ หื้อเขาได้หีบป๊นเสียจากมรณหก คือได้ยกคนสู่สวรรค์ ไปเตียบตันแตบไก๋ ต๋นตันใต้อินตา หื้อได้ไปปู๋จาตี้วิเศษ คือว่าพระเกศแก้วจุฬามณี สรีมหาธาตุ จะหื้อได้ขาดจุวันศีลแด่เต๊อะ ว่าอั้นวันนั้นแล ส่วนมหาเถรเถระเตพมาลัยเจ้ากำกับสั่งหื้อมนุษย์สากนาจาวชมพูทวีป สันนั้นแล้วก็กากาดแก้วไปสู่อาวาสแห่งต๋นก็มีวันนั้นแล ตั้งแต่วันนั้นไปไปหน้า ส่วนอันว่าคนตังหลาย ก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่กระตำปาณาธิบาต บ่ฆ่าสัตว์ ลักของต้าน บ่เล่นจู๊ บ่จุล่ายหลอกลวงใผ บ่ดื่มกิ๋นสุราเมรัย เต้าแต่กระตำกรรมอันดี มีต้นว่าหื้อตานฮักษาศีลเมตตาภาวนา ไปบ่ขาด ปากั๋นใส่บาตรหยาดน้ำไหม้ตานไปหา ยังฝูงสัตตาหมู่เปรต เปื้อหื้อเขาได้ป๊นเสียจากเขตอบาย ก็มีวันนั้นแล นิฏฐิตากิริยาอันกล่าวแก้ไขยังมหาเถรเถระเตพมาลัยจาดก ก็บังคมสมเร็จสละเด็จเสร็จแล้วเต้านี้ก่อนแล สาธุ การแสดงพระสัทธรรมเตสนาโดยหลวงพ่อท่านพระมหาอินจันทร์ คุเนสโก รองเจ้าคณะอำเภอเมืองลำปาง ได้มีเมตตาแสดงธรรมจบสิ้นเป๋นตี้เรียบร้อย ต่อไปพระสงฆ์องค์เจ้าสี่รูปจะได้สวดพระอภิธรรม ซึ่งหลวงพ่อท่านพระมหาอินจันทร์ คุเนสโก ก็จะมาเป๋นประธานในการนำสวด ขอนิมนต์ท่านพระมหาธรรมธีระปัญโญ เจ้าอาวาสวัดพระธาตุมหาปน ได้จุดธูปเทียนบูชาพระอภิธรรมครับ นิมนต์ครับ หลวงพ่อท่านพระมหาราชธรรมนะครับ ธีระปัญโญครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กุสลาธัมมา อกุสลาธัมมา อัพยาคตา Dhammā katame dhammā kusalā, yasmiṃ samaye kāmāvacarā kusalā cittaṃ uppannaṃ hoti somanassasahagataṃ ñāṇasampayuttaṃ rūpārammaṇaṃ vā saddārammaṇaṃ vā gandhārammaṇaṃ vā rasārammaṇaṃ vā phoṭṭhabbārammaṇaṃ vā dhammārammaṇaṃ vā yaṃ yaṃ vā panārabbha, tasmiṃ samaye phasso hoti, avikkhepo hoti, ye vā pana tasmiṃ samaye aññepi atthi paṭiccasamuppannā arūpino dhammā, ime dhammā kusalā. Pañcakkhandhā. Rūpakkhandho vedanākkhandho saññākkhandho saṅkhārakkhandho viññāṇakkhandho. Tattha katamo rūpakkhandho? Yaṃ kiñci rūpaṃ atītānāgatapaccuppannaṃ ajjhattaṃ vā bahiddhā vā oḷārikaṃ vā sukhumaṃ vā hīnaṃ vā paṇītaṃ vā yandūre vā santike vā tadekajjhaṃ abhisaññūhitvā abhisaṅkhipitvā ayaṃ vuccati rūpakkhandho. Saṅgaho asaṅgaho saṅgahitena asaṅgahitaṃ asaṅgahitena saṅgahitaṃ saṅgahitena saṅgahitaṃ asaṅgahitena asaṅgahitaṃ sampayogo vippayogo sampayuttena vippayuttaṃ vippayuttena sampayuttaṃ asaṅgahitaṃ ca paññattiyo. Khandhapaññatti āyatanapaññatti dhātupaññatti saccapaññatti indriyapaññatti puggalapaññatti. Kittāvatā puggalānaṃ puggalapaññatti? Samayavimutto asamayavimutto kuppadhammo akuppadhammo parihānadhammo aparihānadhammo cetanābhabbo anurakkhaṇābhabbo pothujjano gotrabhū bhayūparato abhayūparato bhabbāgamano abhabbāgamano niyato aniyato paṭipannako phaleṭṭhito arahaṃ arahattāya paṭipanno. Puggalo pati sacchikaṭṭhi paramatthenotti. Āmantā. Yo sacchikaṭṭho paramattho tato so puggalo upalabbhati sacchikaṭṭhaparamatthenāti. Na hevaṃ vattabbe. Ājānāhi niggahaṃ. Hañci puggalo upalabbhati sacchikaṭṭhaparamatthena, tena vata re vattabbe yo sacchikaṭṭho paramattho tato so puggalo upalabbhati sacchikaṭṭhaparamatthenāti micchā. Ye keci kusalā dhammā sabbe te kusalamūlā. Ye vā pana kusalamūlā sabbe te dhammā kusalā. Ye keci kusalā dhammā sabbe te kusalamūlena ekamūlā. Ye vā pana kusalamūlena ekamūlā sabbe te dhammā Brahmakusala hetupaccayo, ārammaṇapaccayo, adhipatipaccayo, anantarapaccayo, samanantarapaccayo, sahajātapaccayo, aññamaññapaccayo, nissayapaccayo, upanissayapaccayo, purejātapaccayo, pacchājātapaccayo, āsevanapaccayo, kammapaccayo, vipākapaccayo, āhārapaccayo, indriyapaccayo, jhānapaccayo, maggapaccayo, sampayuttapaccayo, vippayuttapaccayo, atthipaccayo, natthipaccayo, vigatapaccayo, avigatapaccayo. ขณะนี้พระสงฆ์ได้สวดพระอภิธรรมจบสิ้นไปเป๋นตี้เรียบร้อย ต่อจากนี้ไปก่อนพระสงฆ์จะพิจารณา ก็ขอเรียนเชิญท่านผู้มีเกียรติสี่ท่านที่จะได้เป๋นตั๋วแทนในก๋านทอดผ้าไตรบังสุกุลดังต่อไปนี้ ท่านแรกเรียนเชิญท่านพลเอกเกษมสุข ตาคำ ท่านที่สองพลโทจรัส ปัญญาดี ท่านที่สามผู้ช่วยศาสตราจารย์สิริ พรหมดี และท่านที่สี่ร้อยตำรวจเอกวีรชัย เครือนวลครับ นิมนต์พระสงฆ์พิจารณาครับ Aniccā vata saṅkhārā, uppādavayadhammino, uppajjitvā nirujjhanti, tesaṃ vūpasamo sukho. ลำดับต่อจากนี้ไปก็จะหื้อเจ้าภาพแต่ละคณะเข้าน้อมถวายเป๋นตาน เจ้าภาพคณะตี้หนึ่ง บรรดาศิษยานุศิษย์ตังหลาย คณะศรัทธาวัดทุ่งโป่ง อำเภอเมืองปาน ถวายพระพุทธนิมนต์พระนวธร โชติปุญโญ วัดทุ่งโป่ง ถวายกัณฑ์เทศน์ อาจ๋ารย์วิชัย ซื่อหลาย อาจ๋ารย์วัด วัดทุ่งโป่ง ป้อหนาน วัดทุ่งโป่งเน่อ ต่อไปถวายกัณฑ์สวดพระสงฆ์สี่รูป ถวายรูปตี้หนึ่ง ท่านผู้ใหญ่ฟองคำ ลาภมาก ถวายพระสงฆ์รูปตี้สอง แม่คำ แต้มคม ถวายพระสงฆ์รูปตี้สาม แม่น้อย อินยาศรี และถวายพระสงฆ์รูปตี้สี่ ป้ออาจ๋ารย์นานเสริฐ เรียนเชิญครับ ครับ ประเคนเรียบร้อยก็กลับไปนั่งตี้เดิมได้เน่อ ต่อไปเจ้าภาพคณะตี้สอง หมู่หลานๆ น้องนุ่งสุงซองหลวงปู่ และก็หมู่หลานๆ จากทุ่งโป่ง ถวายพระพุทธ เรียนเจิญนายวิวัฒน์ ต้อนรับครับ อันนี้ก็เป๋นน้องของพระเดชพระคุณหลวงปู่ ต่อไปถวายกัณฑ์เตสน์ นางศรีรัตน์ ต้อนรับ ต่อไปกัณฑ์สวดเข้ามาพร้อมกั๋นเลยเน่อ ถวายรูปตี้นึ่งนางบางสุพรรณ ถวายรูปตี้สองนางใบศรีถนอมใจ ถวายรูปตี้สามนายวิรัตน์ ต้อนรับ ถวายรูปตี้สี่นายศรีวรรณ ต้อนรับ ต่อไปเจ้าภาพคณะตี้สาม นิมนต์ท่านพระมหาราชธรรมธีรปัญโญ เจ้าอาวาสวัดพระธาตุมหาปน ได้เป๋นตั๋วแทนศรัทธาตึงหมด ได้เข้าถวาย นับตั้งแต่ถวายพระพุทธ พระเจ้า ถวายพระธรรมคือกัณฑ์เตสน์ เสร็จเรียบร้อยก็ไปถวายพระสงฆ์คือกัณฑ์สวด นิมนต์ครับ ต่อไปเจ้าภาพคณะตี้สี่ คุณรัชดาพร รัตนสกล เข้าร่วมถวายปัจจัยพระสงฆ์สี่รูป เรียนเชิญครับ คุณรัชดาพร รัตนสกล อ๋อ ตั๋วแทนล่ะ ตั๋วแทนพระสงฆ์ ถวายพระสงฆ์สี่รูป มีรายนามดังต่อไปนี้ ถวายรูปตี้นึ่ง ท่านผู้ใหญ่บุญธรรม โสใจวงศ์ ถวายรูปตี้สอง ท่านอาจ๋ารย์วีรศักดิ์ ฟันคำอาย ถวายรูปตี้สาม ป้อจู ต้อนรับ และถวายรูปตี้สี่ อาจ๋ารย์ทองอยู่ สักวงศ์ครับ ขณะนี้ก๋านถวายปัจจัยไทยธรรม กัณฑ์เตสน์ กัณฑ์สวด ตึงสี่เจ้าภาพสี่คณะก็ได้เสร็จสิ้นเรียบร้อย ท่านไหนมีน้ำก็เตรียมกรวดน้ำเน่อ ต่อจากนี้ไป เฮาจะได้อุทิศกัลปนาผลไปถวายแด่จิตตะดวงวิญญาณพระเดชพระคุณหลวงปู่ ท่านเจ้าคุณพระราชจินดานายก พระสงฆ์ทั้งนั้นอนุโมทนาครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี กายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะทาสิ เม อะกาสิ เม ญาติมิตตา สะขา จะ เม เปตานัง ทักขิณา ทา จะ ปุพเพ กะตะมะนุสสะรัง นะหิ รุณณะวะ โสโก วา ยาวา ยา ปะริเทวะนา นะตัง เปตานะมัตถายะ เอวะ ติฏฐันติ ญาตะโย อะยัญจะ โข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตา หิตายัสสะ ทานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุรารา พะลัญจะ ภิกขูนะมะนุปะทินนา ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต สาธุ บัดนี้พิธีตางศาสนาสวดพระอภิธรรมก็ได้เสร็จสิ้นลงเรียบร้อย ต่อจากนี้ไปเฮาก็จะไหว้สาลาพระเจ้าครับ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ บัดนี้ก๋านบำเพ็ญบุญสวดพระอภิธรรมศพในค่ำคืนวันนี้เป๋นคืนแรกก็ได้เสร็จสิ้นเป๋นตี้เรียบร้อย กระผมในนามตั๋วแทนของศิษยานุศิษย์ของพระเดชพระคุณหลวงปู่ท่านเจ้าคุณพระราชจินดานายก ซึ่งประกอบไปด้วยพระภิกษุสงฆ์องค์เณรเจ้า วัดพระเจดีย์ 20 หลังทุกรูป ตลอดจ๋นป้อออกแม่ออกศรัทธาวัดพระเจดีย์ 20 หลัง ก็ต้องขอกราบขอบพระคุณพระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระจินดารัตนาภรณ์ เจ้าคณะจังหวัดลำปาง พระเดชพระคุณหลวงพ่อท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง หลวงพ่อท่านพระครูสิริรัตนโสภิต รองเจ้าคณะอำเภอเมืองลำปาง พร้อมด้วยกับพระสงฆ์องค์เจ้าตี้มาจากตุ้งโป่ง อำเภอเมืองปาน และก็ท่านพระมหาราชธรรมธีรปัญโญ จากวัดพระธาตุมหาปน พร้อมด้วยคณะศรัทธาบ้านแจ้คอน ตุ้งเพิง แจ้ห่ม ตลอดจ๋นทุกคู่ทุกท่าน ในนามของศิษยานุศิษย์ขออนุโมทนากราบขอบพระคุณทุกท่าน มา ณ โอกาสนี้ตวย กุศลผลบุญตานใดตี้หลวงปู่ได้ฮับแล้ว ก็ขอผลบุญนั้นได้สะท้อนย้อนกลับ มาเถิงเจ้าสมณะมหามูลศรัทธา จงได้ฮับอานิสงส์แห่งทานะไมย บุญสำเร็จแห่งก๋านหื้อตานในครั้งนี้เต้าเต้าก็ได้ถ้วนทั่วหน้านั้น จุ่งจักมีเตี้ยงแต๊ดีหลีแด่เตอ คณะศรัทธาวัดตุ้งโป่งเน่อ เฮาสวดเสร็จเรียบร้อย ปัจจัยตี้เฮาจ้วยกั๋นฮ้ายกั๋นหอม เฮาจะได้มอบถวายไว้กับวัดพระเจดีย์ซาวหลังเน่อ มอบผ่านท่านพระครูไพโรจน์